เปิดภาพขึ้นมาพี่น้อง สบายดีเด้อ ตอน 5 โมงพี่น้อง ตอน 5 โมงเช้า อยู่ที่โรงหมอ โรงหมอประเทศไทย อยู่ที่โรงหมอมุกดาหารอินเตอร์เนชั่นแนล พี่น้องเอ้ยเนาะ อยู่นี่ก็คืนแรก บ่ฮู้ว่าค่าใช้จ่ายไปเท่าใดแล้ว แต่ว่าหลานเฮานี่มันยังถอดเครื่องช่วยหายใจบ่ได้ ยังถอดเครื่องช่วยหายใจบ่ได้อยู่ ละมันก็แจ้งแล้วแหละพี่น้องเอ้ยเนาะ ตอนนี้นะ ไปเบิ่งนำกันเด้อพี่น้อง ไป เอาเลย ได้นอนผู้ละงีบ นอนตื่นๆ หลับๆ อยู่นี่มันมีอันฆ่าเชื้อครับ ไอ้ฟอกอากาศ คืนนี้แม่เรานอนนำ บ่าวลิมันมีบ่อนนอนอยู่ได้น่ะพี่น้อง แต่ว่านอนก็บ่ค่อยหลับดอก นอนหลับๆ ตื่นๆ บ่ค่อยหลับเป็นชิ้นเป็นอัน นี่นะ จักสิว่าจั่งใดล่ะพี่น้องเอ้ยเนาะ ฟังเบิ่งอาการ ถอดออกซิเจนได้บ่ หรือว่าถอดบ่ได้ ถอดได้หรือบ่ได้พี่น้องเอ้ยเนาะ ให้เพิ่นวินิจฉัยเอง ว่าแพทย์วินิจฉัยเอง มันสามารถย้ายโรงพยาบาลได้บ่ล่ะ อยู่ทางโรงหมอรัฐบาลมีบ่อนรองรับบ่ ห้องฉุกเฉินเพียงพอบ่ เฮาจึงสามารถย้าย ย้ายไปได้พี่น้องเนาะ เมื่อวานนี่มันด่วนแฮง เมื่อวานนี่ต้องการความด่วนที่สุด โรงหมอรัฐก็แม่นอยู่พี่น้อง แต่ว่าขั้นตอนมันค่อนข้างจะ น่าจะหลายกว่าเนาะ ก็เลยให้ทางอ้ายตุสิตผู้เพิ่นฝากมานะ มาแวะอยู่นี้ มาเข้าอยู่นี่เลยก่อน นั่นแหละ จึงทำการย้าย เพราะว่าเราอยากรู้ความชัดเจนเด้พี่น้อง แต่เสื้อผ้าบ่ได้เอามาเปลี่ยนเลยพี่น้อง แล้วบ่าวลิสิซื้อเอาจักตัวหนึ่ง เสื้อ เอาแต่เสื้อแล้ว ซื้อเอาเสื้อจักตัวหนึ่งมาไว้เปลี่ยนนะ นอนหลับๆ ตื่นๆ ชั่วโมงหนึ่งบ่ฮอดจ้ะ ชั่วโมงหนึ่งก็ตื่น หมอเพิ่นเข้ามาก็ลุก บ่าวลิอะ เกิดมาบ่เคยพ้อเคยเห็น ช่างเวียงยังนอนหลับเลย เรา ขนาดก็ล้มป่วย ล้มป่วยเลยแฮงยากแล้วบัดนี้พี่น้อง ฝนน่าจะตกอยู่เนาะ เฮ้ย พี่น้องเอ้ย สุดความคิด แนวบ่อยากให้เป็นมันเป็น คนบ่เฒ่าก็หน้าตาเฒ่าแล้วบัดนี้ คอยาวไปเลย หลายอย่างพี่น้องเนาะ เมื่อวานนี่ว่าสิซื้อซิมก็ซื้อบ่ได้ ก็เลยให้ผู้เพิ่นพามาน่ะ อ้ายตุสิตน่ะซื้อให้ ใช้พาสปอร์ตเพิ่น พาสปอร์ตเกาหลีก็มีแล้วมันหั่น จะเฮ็ดจะได้แล้วพี่น้องเอ้ย มันด่วนแฮง มันได้มาเลยเนาะ มันด่วนแฮงแล้วมันได้มาเลย อันหนังสือเดินทางมันอยู่ได้ฮอดมื้ออื่นพี่น้องเอ้ยเนาะ ที่ 31 มื้ออื่นบ่ให้ค่ำ ว่าซั่นซะ ต้องได้ไปต่อ ถ้ามันสิอยู่เกาะอีกก็ได้ คันกายแม่นๆ บ่ได้ คันกายบ่ได้ จะขี่รถหยังแล้วไปต่อบัดนี้ เอิ้นชักกะหลอกกะแล็บบ่ หรือเอิ้นแก๊ปบ่พี่น้อง มีแก๊ปบ่อยู่อันนั้น ยังบ่เคยเห็นก็มา เพราะยังบ่เคยมา เพิ่นบ่เคยมาก็ได้มา วานนี้บ่ เช้านี้ เอ้ย คืนนี้ ฝนตกบ่ ฝนน่ะตก เช้านี้บ่าวลิลงไปหยอดตู้ หนึ่ง สอง สาม สี่ เหลือเงินเหรียญอยู่ 40 บาท แพงได้พี่น้อง ของนี่ป๋องหนึ่งก็ 33 บาท 30 บาทก็เท่าไหร่นะ บ่แพงอยู่ มีป๋องหนึ่งก็ 30 ปลายบาท เดี๋ยวสิไล่เบิ่งก่อน มีเผลอ เฮ้ย อัปเดตอาการก็คือตอนนี้ก็ยัง อาการก็ติงได้แล้วพี่น้องเอ้ย ติงได้แล้ว ปากได้แล้วเนาะ มาเมื่อวานนี้ปากบ่ได้ มื้อนี้น่ะปากได้แล้ว ชาบ่าวลิเบิ่งในตาบ่าวลินี่ น่าจะไข้แน่น้อยหนึ่ง แต่ว่าน่าเป็นห่วงบ่อน เมื่อคืนนี่น้องเพิ่นไข้เบิดคืนเลย ท่านหมอเพิ่น พยาบาลแพทย์เพิ่นก็เฝ้าเบิดคืนเลย บ่เกินชั่วโมงหนึ่งนะเพิ่นมา บ่เกินชั่วโมงหนึ่ง บ่เกินชั่วโมงหนึ่งเลย เว้าก็ม่วนซ้ำพี่น้อง เว้าก็ม่วนม่วน วันเพิ่นสิเว้าไปมั่วซั่ว เว้าก็อ้อยเอาเด็กน้อยก็ได้ บริการระดับพรีเมียม โรงหมอคนรวยเนาะพี่น้อง ถ้าเฮามีเงินหลายนะแม่น แต่อันนี้นะเฮาจำเป็นเนาะ จำเป็นต้องได้มาอยู่ แต่ว่าเฮาต้องได้ทำการย้ายไปเพิ่งพาทางรัฐบาลไทยเพิ่นพู้นแหล้ว ทางพระเจ้าแผ่นดินเพิ่นช่วยเซฟค่าใช้จ่าย ก็คือว่า บ่าวลินะ ต้องมั่นใจก่อน คือคันได้ย้ายก็คือต้องแพทย์เพิ่น ท่านหมอเพิ่นน่ะพัวพันประสานงานทางนั้น ว่ามีเตียงพอบ่สำหรับผู้ป่วยวิกฤต ออกซิเนาะ ใส่ออกซิ บางเทื่อโรงหมอรัฐบาลนี่เพิ่นสิเต็มได้พี่น้องเนาะ ตัวนี้เพิ่นเต็มเลย มันบ่สามารถใช้ได้เด้หั้นนะ อันนี้ก็เฮ็ดให้ยากอีกตัวหนึ่งเนาะ ถงเครื่องก็มันเป็นกระสอบปุ๋ยได้พี่น้อง ใส่กระสอบปุ๋ยมา ใส่กระสอบปุ๋ยมาก็เลยบ่ได้เอาขึ้นมา อยากอายเพิ่น จักสิเอาขึ้นมา บ่ได้แบกขึ้นมา เพิ่นว่าเพิ่นสิว่ามีนั่นมีนี่ในหั้น เลยปะไว้อยู่บ่อนอยู่ล่างพุ้น ไปเนี่ยคนบ่หลายปานใดพี่น้อง คนลาวก็มีได้พี่น้อง คนลาวเนี่ยมาคลอดลูกบ่ มาบ่ เพราะว่าเพิ่นมั่นใจในการบริการและก็เครื่องมือ เครื่องมือค่อนข้างจะทันสมัยและก็สะอาด ยอมรับ ยอมรับเลย แล้วก็ ตีนซ้ำ ตีนบักน้อยๆ น่ะ บ่อนนอน ห้องน้ำพี่น้อง ห้องน้ำก็สะอาดสะอ้าน เป็นส่วนตัวดีนะ เพราะว่ามันแต่จ่ายแพงนะเด้ มันต้องให้ญาติพักผ่อน คือถ้าญาติมันสามารถพักผ่อนได้เต็มที่เลย เขาฉุกเฉิน มามื้อนี้ในโฮงหมอ วานนี้ในโฮงหมอลาวเวียดนะ เพิ่นว่า เพิ่นเอาบ่ได้ โฮงหมอลาวเวียดนะพี่น้อง เพิ่นบ่มีเครื่องมือที่ทันสมัย แล้วก็บ่มีทีมที่สามารถรักษาแบบนี้ได้ รักษาโรคนะ เพิ่นเลยบอกว่าเพิ่นสิส่งลงแขวงสะหวันนะเขต แต่ว่าทางเฮาเลือกมาพี้เนาะ มันจำเป็นเด้พี่น้องเนาะ มันอยู่ที่ตัวเลือก ตัวเลือกมันน้อยเด้ เฮาไปตามระบบตามรัฐ แม่นอยู่ เพิ่นก็รักษาดีอยู่พี่น้องเนาะ แต่ว่าเฮาบัดบ่แคบใจ ก็เลยมาแบบนี้ซะ มาเจอค่ารักษานี่ โอ้ ตาย พี่น้องเอ้ยเนาะ พอเซ็ตปากกงดอง หมอนี่คันมันบวชดีมานี่สิให้มันบวชเป็นเณรพุ้นเด้อหมอ มันบ่เป็นแบบนี้ มันบวชแทนคุณผู้ใหญ่ใจดี ผู้เอฟซีเบิดสุผู้สุคน ผู้เพิ่นติดตาม เพิ่นให้กำลังใจพ่อแม่ ลุงป้าอาอา ผู้มานำไปนำ มันอยู่เป็นเณรน้อย เข้าโฮงเฮียนเลย เป็นแบบนี้ มันบ่ได้ไปหลิ้นขี้ตมใส่ ชุดก็ชุดเดียวนี่แหละพี่น้อง บ่คิดว่าสิได้มามุกดาหาร บ่าวลี คิดว่าสิมาเซโนแล้วครับ วานนี่ มาแล้วมันก็ลากมาพี้เลย อ้าว โอเคพี่น้อง เบอร์โทรบ่าวลี นี่ สิอ้างเลย 09615 99 เอ้ย 0961590030 เลขป๋าเนาะ น้อยพี่น้อง เลขป๋าน้อยนะ ส่ำนั้นแหละพี่น้อง อาการก็ได้ มีจอมอนิเตอร์เป็นกระเบื้องเด้อพี่น้องนะ จอแสดงผล จอมันนอน ฝนอาจจะตก แจ้งละ ยังอยู่ในขั้นนี้อยู่ อ้าว พี่น้อง บ่าวลีสิได้ขอตัวก่อนบัดนี้ ลงล่างก่อน ไปหาซื้อยาสีฟันกับแปรงสีฟันก่อน มาถูแข้วก่อน บ่ได้ พี่น้องเอ้ย แบบนี้ คิวกับปันเต็มเลย ตาแบบนี้ เซเว่น เซเว่นกันเนาะ โอเคพี่น้อง บ๊ายบาย ขอบใจเอฟซี ขอบใจเบิดสุผู้สุคนที่ติดตามรับชม ให้กำลังใจเนาะ ในคลิปนี้แล้วก็คลิปต่อไป ฝากแหน่เด้อพี่น้องเนาะ สบายดี